안녕하세요. 욱TV 욱스챌린지 18일차입니다. 좋습니다. 예, 쭉쭉 달려나가고 있어요. 여러분도 열심히 달려나가고 계시죠? 네, 좋습니다. 같이 오늘도 20개 한번 부셔봅시다. 예. 자, 가겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 예. 이제 조금 버티는 것 같아요. 10개. 자, 바로 가겠습니다. 구독, 좋아요. 구독, 좋아요. 구독, 좋아요. 구독, 좋아요. 구독, 좋아요. 댓글에 알람 설정까지. 댓글에 알람 설정까지. 댓글에 알람 설정까지. 구독, 좋아요. 댓글에 알람 설정까지. 부탁드릴게요. 네. 여러분의 성원에 힘입어서 18일차 마무리했습니다. 자, 이제 12일 정도 남았습니다. 30일차까지. 자, 뭔가 혼자 하기에는 힘들 때 여러분과 같이 한다는 생각을 하니까 좀 더 힘이 나고 좀 더 할 수 있는 것 같습니다. 여러분, 감사합니다. 내일 봐요. 사랑해요.